하키즈 친구들, 선생님과 영상으로 만나는 세 번째 시간이에요. 손 씻기 영상 보면서 손 씻기 잘하고 있어요? 손 씻기만 잘해도 코로나 바이러스뿐 아니라 감기 예방도 할 수 있다니 우리 친구들 외출하고 나서 꼭 밥 먹기 전에 꼭 손 씻기 영상 보면서 손 씻기로 해요. 애취! 친구들, 기침 나면 어떻게 하나요? 기침할 때는 옷소매로 입과 코를 선생님처럼 가리고 해야 해요. 기침할 때 침이나 콧물이 튀면 다른 사람에게 불편을 줄 수도 있어요. 올바른 기침 예절을 한번 알아볼까요? 첫째, 손수건과 휴지는 필수. 둘째, 옷소매로 가려서. 셋째, 기침 후에는 손 씻기 노래와 함께 손 씻기! 이번에는 선생님과 노래를 부르며 손놀이를 해보는 시간이에요. 노래는 통통통 달보영감님이에요. 노래를 아는 친구들은 큰 소리로 노래를 부르며 선생님과 같이 손동작을 한번 해봐요. 통통통통 달보영감님, 통통통통 호프리 영감님, 통통통통 고즈부 영감님, 통통통통 안경 영감님, 통통통통 손을 머리에, 빨랑빨랑빨랑빨랑 손을 무릎에, 도도도도 무릎입니다. 렐렐렐렐 배꼽입니다. 삐삐삐삐 가슴입니다. 빠빠빠빠 어깨랍니다. 솔솔솔솔 머리랍니다. 빨랑빨랑빨랑빨랑 손을 무릎에 짠! 이번에는 선생님이랑 같이 한번 해볼까요? 준비됐나요? 통통통통 달보 영감님, 통통통통 오프리 영감님, 통통통통 고즈부 영감님, 통통통통 안경 영감님, 통통통통 손을 머리에, 빨랑빨랑빨랑빨랑 손을 무릎에, 도도도도 무릎입니다. 렐렐렐렐 배꼽입니다. 삐삐삐삐 가슴입니다. 빠빠빠빠 어깨랍니다. 솔솔솔솔 머리랍니다. 빨랑빨랑빨랑빨랑 손을 무릎에 짠! 참 잘했어요. 하키즈 친구들, 이번에는 선생님이랑 퍼즐을 만들어 볼 거예요. 친구들, 퍼즐 맞춰봤어요? 우와, 퍼즐 잘 맞추는 친구들이 정말 많구나. 선생님이랑은 어떤 퍼즐을 만들어 볼까요? 짜잔! 오늘 선생님이 준비한 퍼즐은 아이스크림 막대로 만드는 퍼즐이에요. 우리 친구들이 직접 그려서 만들어 볼 거예요. 예쁘게 만들어서 가족들과 한번 맞춰봐요. 준비물을 알아볼게요. 이번에도 준비물을 활동지 봉투 안에 넣어두었어요. 아직 활동지 봉투 열어보지 않은 친구들, 빨리 가서 열어보세요. 아이스크림 막대 8개, 종이 테이프, 사인펜 매직이 필요해요. 봉투 안에 들어있는 우리 친구들 사진은 이따가 필요하니까 잘 놓아두어요. 그럼 만들어 볼까요? 먼저 아이스크림 막대를 가지런히 놓을 거예요. 아이스크림 막대 뒷면에 선생님이 일자로 선을 그어놨어요.
한 줄로 아이스크림 막대를 놓아주세요. 선을 맞춰서 한 줄로 연결해주면 돼요. 잘 연결하고 있어요? 자, 아이스크림 막대가 움직이지 않게 종이 테이프를 붙여줄 거예요. 종이 테이프는 아이스크림 막대 길이만큼 잘 붙여주세요. 아이스크림 막대가 움직이지 않게 단단하게 고정해 줄게요. 선생님은 한 번 더. 이 친구들 다 고정했어요? 그러면 뒤집으면 이렇게 그림을 그릴 수 있는 평평한 면이 나와요. 여기에 그림을 그릴 거예요. 우리 친구들이 좋아하는 그림을 그려도 되고 선생님처럼 선이나 도형을 그려도 돼요. 선생님은 선을 그릴 거예요. 자, 같이 그려보아요. 천천히 우리 친구들이 그리고 싶은 모양을 마음껏 그려보세요. 잘 그리고 있나요? 자, 선생님은 이제 다 그렸어요. 우리 친구들 다 그렸어요? 이번에는 내가 좋아하는 색으로 색칠해 줄 거예요. 내가 좋아하는 색을 예쁘게 쓱쓱 싹싹 색칠해 줄 거예요. 같이 칠해봐요. 선생님은 먼저 핑크색으로 꼼꼼하게 칠해볼게요. 꼼꼼하게. 선생님 저는 핑크색이 좋아서 다른 곳도 칠해볼 거예요 하는 친구들은 칠해도 돼요. 선생님도 핑크색을 하나 더 칠해볼게요. 꼼꼼하게 쓱싹싹싹 예쁘게 칠해봅시다. 이번에는 선생님은 하늘색으로 칠해볼게요. 선생님이랑 똑같이 하지 않아도 돼요. 우리 친구들이 좋아하는 색깔 칠하면 돼요. 이제 꼼꼼하게 칠해줘야 돼요. 쓱쓱쓱쓱 빨리 칠해볼게요. 꼼꼼하게. 친구들 잘 칠하고 있어요? 옆에서 동생이 누나 도와줄게 하면 같이 해도 좋을 것 같아요. 아니면 오빠나 언니가 도와줘도 좋을 것 같아요. 자, 이제 시간이 많이 걸리네요. 여러 가지 색깔로 칠해주면 더 좋을 것 같아요.
칠해볼게요. 꼼꼼하게. 그래서 여기도 파란색으로. 이번에는 연두색으로 꼼꼼하게 싹싹싹 해볼게요. 여기서 연두색 배치할게요. 이번에는 빨간색. 이런 것도 꼼꼼하게. 마지막 하나. 이거는 보라색으로 할게요. 선생님은 다 칠했어요. 선생님은 다 칠했어요. 우리 친구들 다 칠했나요? 그러면 뒤집어서 테이프를 떼줄게요. 종이 테이프를 떼줄게요. 그리고 종이 테이프를 떼고 이번에는 마구마구 섞어주세요. 퍼즐을 섞어서 마구마구 섞어서 우리 친구들 그림 기억해요? 그럼 한번 맞춰볼까요? 친구들 퍼즐 다 맞췄어요?
이번에는 사진으로 한번 만들어 볼게요. 준비물은 풀, 칼판이 필요해요. 칼은 위험할 수 있으니 꼭 부모님께서 도와주세요. 그럼 한번 만들어 볼까요? 아이스크림 막대 8개를 선을 맞춰서 움직이지 않게 놓을게요. 선을 맞춰서 이번에도 종이 테이프로 고정해 줄게요. 꾹꾹 눌러서 움직이지 않게 고정을 해주세요. 고정했으면 옆에다 잠깐 놓아주고 이번에 우리 친구들 사진에 풀칠을 할게요. 풀칠할 때는 빈틈이 없이 꼼꼼하게 싹싹싹싹 다 해주셔야 돼요. 빈틈 없이 풀칠을 다 했으면 아이스크림 막대를 뒤집어서 붙일게요. 꾹꾹 눌러서 떨어지지 않게 사진을 잘 붙여주세요. 꾹꾹 꼼꼼하게 눌러서 붙여줄게요. 다 붙였으면 이번에도 위에 종이 테이프를 뗄게요. 이번에는 칼을 사용해야 되니 꼭 부모님께서 도와주세요. 칼과 자루 잘라볼게요. 조심해서 잘라주세요. 선생님은 다 잘랐어요. 다 잘랐나요? 다 잘랐으면 이번에도 퍼즐을 마구마구 섞어주세요. 다른 퍼즐은 이렇게. 다른 퍼즐은 모양이 사진을 이제 마구마구 섞어줄게요. 마구마구 섞어주세요. 섞은 퍼즐을 한번 맞춰볼게요. 내 얼굴이 어떻게 생겼나 한번 맞춰볼까요? 사진 얼굴이 나오고 있어요. 짜잔! 선생님은 다 마쳤어요. 우리 친구들도 다 마쳤나요? 친구들, 오늘 그림과 사진으로 만든 퍼즐 잘 만들었나요? 그럼 선생님은 다음 영상에서 다시 만날게요. 안녕!